약초로 백세입니다. 저는 오늘 산에 묘지부근에 한번 나와봤습니다. 자, 여기에는 은근키도 보입니다. 이 마시는 천년 정력제입니다. 제가 영상에 올려놨습니다. 많은 시청과 구독을 부탁드립니다. 자, 제가 촬영할 오늘 그 약초입니다. 자, 제가 이 뿌리를 한번 캐내봤습니다. 보이십니까? 자, 이 식물의 이름은 조개나물입니다. 백하고초, 금골초라고도 부릅니다. 상가들 양지바른 잔디밭이나 풀밭 그리고 묘지 부근에서 잘 자랍니다. 생양명은 백하초입니다. 성질은 평온하고 답니다. 꿀풀가에 여러 해살이 풀이며 독성은 없습니다. 잎은 마주 나며 뿌리 잎은 잎자루가 깁니다. 그리고 양면에는 이 털이 많이 나 있습니다. 자라면서 없어집니다. 꽃은 5, 6월 자주색으로 잎겨다랑에서 이렇게 위로 올라가면서 핍니다. 성분에는 플라보노이드, 알칼로이드, 유기산, 이리도이드 등이 많이 함유되어 있습니다. 이 효능으로서는 콜레스테롤 수치가 높아 혈압 조절이 안 되는 고혈압 환자에게 아주 좋습니다. 그리고 고지혈증이 높은 사람에게도 좋은 약초입니다. 이 사고가 나거나 타박상으로 인해 뼈가 부러지거나 어그러진 뼈를 바로 맞춰주는 탁월한 효능을 가지고 있습니다. 이 폐의 열을 내려주어 폐렴과 폐농양을 치료해 줍니다. 기침을 멈추게 하고 가래를 없애주는 탁월한 효능이 있어 폐의 환경을 최적화시켜주는 약초입니다. 혈관을 튼튼하게 해주는 정화작용으로 혈관 경화를 막아주어 동맥경화증도 예방해주는 약초입니다. 인체 내의 악성 종양세포인 암세포가 환경에 적응하지 못하고 스스로 떠나는 강력한 항암작용을 가지고 있습니다. 암세포가 더 이상 전이 되지 않는 특수한 효능도 가지고 있습니다. 폐암에 아주 좋습니다. 현대인들의 스트레스, 환경오염, 황사나 미세먼지, 중금속, 니코틴과 배기가스, 약물 중독 등으로 인해 인체에 상처를 받은 유전자의 손실을 복구해 주어 이 신진대사를 촉진시켜주는 효능이 있습니다. 그리고 혈액을 깨끗하게 하는 정렬작용과 새로운 피를 만들어내는 것을 도와주는 저혈작용이 뛰어나 혈액순환을 아주 좋게 합니다. 그래서 뇌졸중과 뇌출혈을 예방하고 치료해주는 좋은 약초입니다. 심장을 아주 강하게 하고 튼튼하게 만들어 심장병과 협심증도 예방해줍니다. 인체를 괴롭히는 유해균인 포도구균과 바이러스, 곰팡이균, 대장균, 디프테리아균에 대한 정식 활동을 억제해주는 효능도 가지고 있습니다. 그리고 이 세포막을 강화하고 활성화시켜 상처와 오염된 세포의 재생 능력이 뛰어나 세포의 신진대사를 촉진시켜 줍니다. 이 항암치료제의 부작용을 감소시키고 강력한 항산화 작용으로 활성산소를 없애주어 항암 효과를 높여줍니다. 그리고 특히 방사선 치료에 의한 부작용을 감소시켜주는 탁월한 효능을 가지고 있습니다. 바람이 굉장히 많이 붑니다. 이 알레르기가 몸속에 들어오는 것을 허용하지 않습니다. 그리고 원천 봉쇄해줍니다. 아토피와 비염, 천식, 그리고 유행성 결막염을 치료하고 예방하여 줍니다. 이 히스타민이라면 신체가 스트레스를 받아 염증이 생기거나 알레르기가 있을 때 신체 조직에서 나오는 유기물질을 말합니다. 그것을 제거해주는 효능이 탁월한 약초입니다. 백혈구가 증가되어 면역력을 증가시켜주어 몸속에 나쁜 균과 싸워 이길 수 있게 하는 아주 특별한 힘도 가지고 있는 약초입니다. 염증작용이 탁월하여 편도선염과 인후염, 급성 유순염, 피부염증에 탁월한 효능을 가지며 아토피 피부염에도 아주 좋습니다. 각종 출혈인 코피가 나는 증상, 대변 출혈, 소변 출혈, 장 출혈, 토열 같은 증상을 치료해주는 지혈작용도 아주 우수한 약초입니다. 목구멍이 아프거나 붓는 증상과 타박상에도 아주 좋은 효능이 있는 약초입니다. 이 폐홍이라면 이 폐농양, 폐암, 이 폐결핵, 기관지 확장증 등으로 폐에 농양이 생기는 증상입니다. 그것을 치료해주고 기침과 발열, 가슴 통증,
냄새가 심한 가래를 없애주는데도 이 탁월한 효능을 가지고 있는 약초입니다. 혈액을 생산, 증가하여 산소 운반을 촉진시켜 인체의 체온을 조절하는 이 기능과 면역력을 높여 인체의 유해 물질을 방어하고 혈관 손상으로 인한 혈액 손실을 방지하여 주는 아주 좋은 약초입니다. 이 무릎의 이 관절이 아픈 증상, 그리고 근골통, 뼈마디가 쑤시는 증상, 허리 통증을 치료해주며 류마티스, 퇴행성 관절염에도 아주 좋은 약초입니다. 자, 오늘은 바람이 세차게 불었습니다. 태풍이 지나간 듯이 불었지만 지금은 또 조용합니다. 간의 세포를 정식 회복하게 하여 간염과 간질환, 황달을 치료해주며 이 지방간이 쌓이는 것을 억제하여 이 알코올 해독과 숙취 해소에도 아주 좋습니다. 그리고 진통 효과가 탁월하여 복통과 관절통, 여성들의 이 생리통, 생리불순, 월견 증후군을 치료해 주어 이 부인병에도 아주 좋은 약초입니다. 위액의 과도한 분비를 억제하여 항궤양 작용을 해주는 효능도 가지고 있습니다. 이 지구력 강화와 성기능 향상과 강화에 도움을 줍니다. 특히 남성들한테 도움을 많이 줍니다. 이 남성의 생식 기능을 활발하게 움직여 주어 정력을 강화하는 천연 전력제이며 천연 강장제 식물입니다. 보이십니까? 꽃이 피는 시기에 온포기를 채취하여 적당하게 씁니다. 그늘에 말려 1회에 약 6g과 물 200cc에 넣고 끓여서 복용하시면 됩니다. 이 민간이나 항방에서는 꽃이 달린 원줄기와 잎을 고혈압과 감기치료와 이뇨제, 두창이라면 천년두 바이러스가 일으키는 법전 전염병을 말합니다. 그것을 고쳐주며 개선이라면 피부 기생충에 발생되는 오미입니다. 그것도 고쳐주며 연주창, 목원저리에 생긴 여러 개의 이 멍울이 골마 터져 생긴 부스럼을 말합니다. 한방에서는 이것들을 치료하고 예방하는데 아주 많이 쓰이고 있습니다. 자, 오늘은 이 조개나물에 대한 설명을 마치고 약초로 백서는 물러갑니다. 감사합니다.